মাননীয় প্রধানমন্ত্রীজি দেশকে সম্বোধন করার সময় আজকে যে দুটি বড় ঘোষণা, তার মধ্যে একটি হচ্ছে 18 বছর ঊর্ধ্বে যে ভ্যাকসিনেশন, যেটা রাজ্য সরকারগুলোর উপরে দায় দায়িত্ব ছিল, সেটা থেকে রাজ্য সরকারগুলোকে মুক্তি দেওয়া এবং মাননীয় প্রধানমন্ত্রীজির মার্গদর্শনে যেভাবে আমরা ভ্যাকসিনেশনের যে কার্যক্রম দেখেছি, সেটা ফ্রন্টলাইনার থেকে শুরু করে অ্যাবাভ 45, সারা দেশ জুড়ে সেই মহাযজ্ঞ লক্ষ্য করেছি। আমাদের ত্রিপুরা রাজ্য তাতে বড় ভূমিকা পালন করেছে। আর সেটা সর্বতোভাবে মাননীয় প্রধানমন্ত্রীর দ্বারা যে মার্গদর্শন এবং ভারতবর্ষের প্রত্যেকটি প্রান্তেতে সুব্যবস্থিতভাবে সেই ভ্যাকসিনকে পৌঁছে দেওয়া, তারই একটা বড় উদাহরণ প্রস্তুত হয়েছে। আজকে মাননীয় প্রধানমন্ত্রীজি যেটা ঘোষণা করেছেন যে রাজ্যগুলোকে ব্যয়ভার করতে হবে না, 18 বছরের ঊর্ধ্বে যে ভ্যাকসিনেশন হবে সেটা সম্পূর্ণ খরচা কেন্দ্র সরকার বহন করবে। এতে ত্রিপুরা রাজ্য বড় মাত্রায় রিলিফ পেয়েছে। আমরা রাজ্য সরকারের বাজেট থেকে 134 কোটি টাকা বরাদ্দ করেছিলাম এবং প্রথম এবং দ্বিতীয় কিস্তিতে ভ্যাকসিনেশন করার ব্যবস্থা হয়েছে ত্রিপুরাতে। কিন্তু আজকে মাননীয় প্রধানমন্ত্রী যে ঘোষণা করেছেন, তাতে ত্রিপুরার মানুষ উপকৃত হবে এবং আর্থিকভাবে ত্রিপুরার সহায়তা হবে। আর তার সঙ্গে সঙ্গে মে ও জুন মাসে যারা priority house hold, BPL, অন্ত্যোদয়, গরিব কল্যাণ যোজনার মাধ্যমে পুরো দেশব্যাপী যে ফ্রি চাউলের ব্যবস্থা উনি করেছেন, ব্যক্তি পিছু 5 কিলো করে, সেটাকে বাড়িয়ে দেওয়ালি পর্যন্ত, তার মানে নভেম্বর পর্যন্ত নিয়ে যাওয়া, সেটা ভারতবর্ষের যে সাধারণ মানুষ রয়েছে, গরিব সাধারণ, তাদের জন্য বড় একটা রিলিফ। এবং আমার ত্রিপুরা রাজ্য যারা priority house hold, BPL, অন্ত্যোদয় রয়েছেন, তাদের জন্য একে সুসংবাদ নিয়ে এসছে। আর তার সঙ্গে সঙ্গে 21শে জুন থেকে যে ভ্যাকসিনেশন শুরু হবে, সেটা কেন্দ্র সরকারের সহায়তায় পুরো দেশব্যাপী প্রত্যেকটি রাজ্যতে হবে। আমি তার জন্য দেশের যশস্বী প্রধানমন্ত্রী এবং আমাদের ত্রিপুরা রাজ্যের মুক্তিদাতা শ্রী নরেন্দ্র ভাই মোদীজিকে 37 লক্ষ ত্রিপুরাবাসীর পক্ষ থেকে অনেক অনেক ধন্যবাদ জানাই। আর ত্রিপুরেশ্বরী মায়ের কাছে প্রার্থনা করি, আপনি সুস্থ থাকুন, ভালো থাকুন এবং আপনি ভালো থাকলে দেশবাসী ভালো থাকবে, সেটা আপনি প্রমাণিত করেছেন। আমি আবারও ত্রিপুরাবাসীর পক্ষ থেকে আপনাকে অনেক অনেক ধন্যবাদ জানাই।